আমি শুধু সোশ্যাল মিডিয়াত নায়, আমি চাই যে আমি সারা জীবন মানুষর মাঝখানো থাকতাম। সিলেটর মানুষর লাগি অনেক big big plan আর সারপ্রাইজ আমি আসলে লইয়া আইমু বিভিন্ন সময়, এবং এগুলা আপনারা দেখবা। আমার লগে জাস্ট কানেক্টেড থাকতে অইবো, আমার লাগি দোয়া করতে অইবো, আমারে সাপোর্ট করতে অইবো। সাথে কিলা কানেক্টেড থাকতা? অবশ্যই ফেসবুকও কানেক্টেড থাকতে অইবো। আফরিনস lifestyle studio Facebook page, YouTube channel বা টিকটক সব সময় দেখছইন। আমি শুধু যে আসলে একজন ব্লগার বা একজন উদ্যোক্তা ইলা কিন্তু নায়, আমি একজন চ্যারিটি ওয়ার্কার, আমি একজন সোশ্যাল অ্যাক্টিভিস্ট। আপনারা বিভিন্ন সময় দেখছইন আমি ছোট ছোট ডোনেশন করি। ইনশাল্লাহ আমি আরো big big plan আছে আমার সিলেটর মানষর লাগি, বাট অবশ্যই আমার লগে লাগিয়া থাকতে অইবো, আমারে সাপোর্ট করতে অইবো, নাইলে আমি কিচ্ছু করতাম পারতাম নায় আপনারার লাগি। আর আমি চাই যে শুধু এখন নায়, সোশ্যাল মিডিয়াত নায়, সারা জীবন আপনারা আমারে মনো রাখতা। কোন ধরনের সাপোর্ট চাইরা আপনারে, আর্থিক নাকি খালি দেখতাও? আর্থিক সাপোর্ট আমি কুনু সময়ও চাইছি না কেউর কাছে, ইটা আমার কুনু প্রয়োজন নাই। আলহামদুলিল্লাহ, আমার ফ্যামিলি ব্যাকগ্রাউন্ড সম্পর্কে আপনারা তো আর জানইন, যারা তারা জানইনও যে ফাইন্যান্সিয়াল কুনু প্রবলেম আমি কুনুদিনও আল্লাহর রহমতে ফেস করছি না। হ্যাঁ, up and down মানষর লাইফো আয়, বাট আল্লায় সবসময় ফাইন্যান্সিয়ালি ভালা রাখছইন। আর as a charity worker আমি যতটা ডোনেশন করি সব আমার পার্সোনাল তহবিল থাকিও। আমার এখনো কুনু ফাউন্ডেশন ইলা খুলা অইছে না, বাট ইনশাল্লাহ আমি খুলমু। এবং মানষরে আমি সবসময় সাহায্য করি, ছোট ছোট ডোনেশন করি, ভবিষ্যতে আরো বড় বড় ডোনেশন যেলা আমি পার্সোনালি